แมงหยังอะยาย ฮะ กุดจี่บ่ โอ้ย มาดคักเนาะ ถามก็บ่ปาก กินข้าวกับหยัง ข้าวกับกุดจี่ เออ กุดจี่ กุดจี่ โอ้ เอา จ้ะ พิมพ์ เออ พิมพ์ น้องพิมพ์กินเป็นพร้อมบ่ น้องพิมพ์มา คาคอเด้อ คาคอเด้อ เอาตัว เอาขามันออก มันสิคาคอ กุดจี่พี่น้อง มันสิคาคอ กุดจี่ก็ขวยมาจากขี้ควายนะแม่ เขาเจ้าขวยมาขาย บ้านเฮามันบ่หายากเด้ ซุมื้อ ได้แก่ กินกับข้าว ผู้เฒ่ามากิน มันๆ ซื้อเหล้าไปเหล้าได้คน เตี้ย อ๋อ ลุงเวทไปกลนมา พี่น้อง เพิ่นว่าซื้อมาเนี่ย หัวไหว ผมนึกว่าซื้อมา อุ้ย ลุงเวทไปกลนมาแล้ว ขัวมาให้ย่า ได้บ่หลายดอก 30 กว่าตัวนี่แหละ แม่นบ่ มันบ่ค่อยหมุน มันบ่ค่อยหมุน แซ่บบ่ แซ่บ นี่มันก็แกะออก มื้ออื่นไปขวยเด้อ แต่เช้า โอ้ย ป้านวลสิเฮ็ดน้ำยาขนมจีน น้ำยาป่า ดีแล้วล่ะบ่ลูก เอาอันเตาแก๊สออกมา โอ้ หม้อ บ่ จ้า แม่สิตำแล้ว แกะเนื้อปลาแล้วก็ตำใส่พริกแกงนี่เนาะ ใช่ ตำเลย ตำนำกันเลย กระชายกับอัน อิหยัง หัวสิงไค กระชายตำใส่กัน บ่เฮ็ดเผ็ดดอกยาย เอาไปตั้งข้างในก็ได้ เนื้อปลานิลครับผม ต้มให้มันแกะออกซะก่อน ต้มแล้วก็แกะออก เอาลงนี่บ่ แม่น เอาไปตั้งก่อนเด้อลูก ตั้งไว้ก่อนเนาะ น้ำยาป่า ตาดีเฮ็ดบ่เผ็ด แม่น นะ เฮ็ดบ่เผ็ด ถ้าเผ็ดตำบักพริก ตำบักพริกแห้ง ใส่นำ พริกแห้งเฮาต้มกับเนื้อปลานี่นะเนาะ แม่น แล้วเอามาตำ เอามาตำ ผักชีลาว ต้นหอม ใส่ลูกชิ้นพร้อมกับเลือด ต้มเลือด เอฟซีลุงเวท ครับผม สวัสดีครับ ครับ มาแต่หน้า นั่น ไอ้คนหัวหน้าไว้ ลุงใดกับฝูงแห สิไปตึกแหครับ มื้อนี้ นี่ล่ะ คือแหขาดนี่แม่พี่น้อง แหขาด แหขาด เขาเอิ้นว่าฝูงแหแม่นบ่ แม่น ครับ ปองมันขาด ปองมันขาด เฮ็ดเป็นด่าง เดี๋ยวเราก็สิไปตึกแหครับผม งานใหม่ ฮะ มื้อนี้เฮ็ดงานบ่ งานใหม่ คนตาย ครับผม เดี๋ยวไปเบิ่ง มื้อแลงก็สิได้ปลามา บ่ มันสุกบ่ บ่ บ่ บ่สุก ต้มพอนี่ซื่อ เฮ้ย มันหิว มันหิวนม ไปซื้อนมมาให้มันกินแม่ ฮะ มันกินเบียร์ดิ ใช่ มันจังออกไป โอ้ มันกินเบียร์บ่อีหล่ะ แม่น โอ้ย มันกินนมบ่ เอาใส่ไว้ โอ้ย บอกไปชวนเนาะ เอามา เอา มา ป้านวลสิใส่แล้วพี่น้อง ค้างน้ำไว้ เอามา น้ำซุปแล้ว น้ำกับน้ำต้มปลาแล้วหั่นล่ะ น้ำต้มปลา ใส่ เขาเอิ้นหยังก็ กระชายบ่ กระชาย เออ ใส่กระชายนำ ตำเนื้อปลากับพริกแกง มันเดือดบ่ มันเดือดอยู่ หม้อเดือดก่อนพี่น้อง ให้หม้อเดือดก่อน แป๊บนึงพี่น้อง ฮะ เป็นอ้วนคือขี้โพคักเดียว อ้วนบ่ เป็นอ้วนอ้วนจ้ะ อ่ะ พี่น้อง น้ำเดือดแล้ว กินหลาย อุ้ย เพิ่นใส่ จะเนื้อปลาล้วนๆ เลยพี่น้อง ปลาจักตัวปะนวล สอง ปลานิ่นตัวใหญ่ ปลานิ่นสองตัวพี่น้อง อื้อหือ เนื้อหลายตัว ปลาคอ โอ้ย อลังการงานสร้างเลย น้ำหน่อยเด้อ สิได้เติมน้ำ เติมน้ำอีกปะนวล แม่น มันสิเข้มข้น โอ้ กระจุใจ ครกเบิ่ง เบิ่ง เบิ่ง เต็ม หยับเต็มครกอ่ะ ครกใหญ่บ่ใหญ่อ่ะพี่น้อง ใหญ่ๆ มันข้น เข้มข้นเลย เอาเฮ็ดจวดเลยพี่น้อง แล้วก็เติมน้ำใหม่เนาะ สุดยอด ซิมก่อน ต้มใส่เกลือแล้ว ชิมมา เติมน้ำปลาร้าด้วยค่ะ ปรุงรสด้วยน้ำปลาร้า ปรุงรสด้วยน้ำปลาร้า น้ำยาปลาต้องเติมน้ำปลาร้าพี่น้อง เฮาบ่ได้เฮ็ดน้ำยากะทิ เฮ็ดน้ำยาปลา เฮาก็ต้อง อ๋อ สีแดงตองเลย น้ำปลา น้ำปลา เพราะว่าน้ำต้มมันต้มใส่เกลือแน่เลย เป็นได เป็นไดพี่น้อง เข้มข้นบ่ ผงนัวนิดหน่อย ครับผม ตาลน้อยนึง น้ำตาลน้อยนึงพี่น้อง เพราะมันตัดกัน เฮ็ดหยังก็ต้องมีน้ำตาลนะพี่น้อง แซ่บ ครับผม ฮ้อนบ้านเฮา 41 42 องศา หมู่บ้าน 44 เด้หมู่บ้าน เด้อ แม่น โอ้ย ฮ้อนคักพี่น้อง มันฟดก็สิเติมน้ำลงอีก เติมน้ำลงอีกจักหน่อย มันข้นโพด มันข้น เดี๋ยวสิได้มาล้างแล้วสิได้ใส่เครื่องอีก มันสิหลาย ครับผม ครับ แฮงสิข้นไปหน้า ใส่เลือดกับใส่ลูกชิ้นปลาเนาะ ครับผม โอ้ย ข้าวปุ้นมานี่พี่น้อง ยังดีเตรียมผักก่อน ชีลาว ขาดผักชีลาวบ่ได้เด้อ ปลาใส่ผักชีลาว อยากกินน้ำก็บ่ไปลุกกินเอง เพิ่นบอกมึงบ่แม่นบ่ไป เอาไปใส่หม้อ เหี่ยแตก เหี่ยแตกพี่น้อง ขนาดเปิดพัดลมอยู่เด้นี่ ใส่ใบมะกรูดลงไปเพิ่มความหอม เพิ่มความหอม ใบมะกรูดไปข้างหลายอยู่เนี่ย ใบมะกรูดเฮาก็บ่ได้ซื้อ หักปั๊มถิ่มไปทั้งสองต้นเด้อ เอาผักเข้ามาเลยนะ งามบ่ งามบ่ ว่าน่ะ บ่เผ็ด ผู้ใดอยากเผ็ดก็เติมพริกหลายๆ เอา สุดยอดเลย เพราะว่าอยู่นี่กินเผ็ดบ่ได้ ยายแฮง กัด ย้ำ พริกเอาเนาะ พริกผงใส่เอา แม่น ยายลาวแฮงย้ำอย่าเฮ็ดเผ็ด เฮ็ดเผ็ด บ่ย้านเผ็ด จักหน่อยใส่เนาะ ลงเลย ลงเลย มันฟดกะใส่ผัก แล้ว เคียงมัน แนวมักของเด็กน้อย ลูกชิ้น ลูกชิ้น กับเลือด ก้อนเลือด ก็สิได้หม้อบักใหญ่เลย หม้อใหญ่เติบเลยพี่น้อง ก็เฮ็ดหลายมื้อแล้วล่ะ มื้อเช้าก็ได้แกงเผ็ดบ่ ไปวัด ฮะ มื้อเช้าได้หยังไปวัด มื้อเช้าได้แกงเผ็ด อ๋อ นี่ล่ะพอดีแล้ว โอ้ สุดยอด แล้วพี่น้อง แล้วเด้อนี่ มีแต่บดแล้วก็เอาผักทิ้งลง โอเค เพราะว่าของเฮามันสุกทุกอย่างแล้วเนาะ ป้านวล บดเอาผักขึ้นใส่เลย ชิมเบิ่งอีกเทื่อ เพื่อความกลมกล่อม สุดยอด แซ่บแซ่บพอดีแซ่บ เอาต่อผักลงค่ะ โอเค มันสด ครับผม อ่ะ เดี๋ยวจะไปกินนำกัน เดี๋ยวให้มันฟก กะใส่ผักชีลาว ใส่ต้นหอมลงไป ครับผม แค่นี้ล่ะเนาะ น้ำยา ยาปลา เข้มข้นมากพี่น้อง คนน่ะ เบิ่งเนื้อปลาติล่ะ แต่หน่อยบ่ได้กี่ตัว ปลามันปลานิลมันเลยข้น เนื้อปลา กับปลานิลกับปลาค่อเท่านั้น แม่นครับ เฮ็ดมันเลยข้น ไป เนาะ กินข้าวนำ เอ้ย ไปกินข้าวปุ้นนำกันครับผม อ่ะ วันนี้พี่น้อง ปลาข้นเนาะ อู้ย เข้มข้นมาก ต้องตักออกไหม เปิด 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 บี ออกเบิด ไม่ ไม่ น้องพิมพ์คนสวย พิมพ์ โอ้โห เดี๋ยวน้องบี ตายกินกับข้าวเด้อนี่ สโลว์ สโลว์ มึง อื้อหือ ลาดให้นะ ลาด ลาดเลย ข้นดีเว้ย โอ้โห เข้มข้นมาก กินกับผัก มึงน้องบีพาอ้วนกิน ฮะ ห้วย จะเรียกเอาจะตับได้ น่าแซ่บเนาะ เด้อ สดนะ สุดยอด อ่ะ ใส่ผักนำลูก หาเด็กน้อยกินก่อน เอาไป ไปตัก ใส่ละพ่อใหญ่ไปเอิ้นพ่อใหญ่มากินข้าวนี่ไว้ แม่ตักออกแล้วไว้ กับต้มไข่ปลากับนี่ เข้มข้นมาก ของผู้ใหญ่ พริกผงใส่บ่ล่ะ มัน เพราะว่ามันบ่เผ็ด เติมพริกผงเอาพี่น้อง ใส่พริกผงเอา อยากได้กระชายไหม หัวกระชาย บักบอลบ่ นอนบ่ทันตื่นดอก ใช่ เขานอนอยู่ ตอนนี้เวลาสิ 9 โมงแล้ว บ่ทันตื่นพี่น้อง พุ้นละ 10 โมงกว่าพุ้นละ ปูสาดแล้วลูก พิมพ์ มา มาปูดอกแซ่บ แซ่บ เติมพริกก่อน มา มา แซ่บๆ เหมือนกันครับผม เดี๋ยวน้องบีเติมพริก เติมพริกลงไป ได้กระชาย อันนี้น้ำตาลเด้อ ไม่ใช่ผงชูรส ติ นี่ แม่นบ่ น้ำตาลนี่ เด้อ ปีผงชูรส เบิ่งดีๆ เบิ่งดีๆ พอเย็นว่าสิตักออกมันเย็น สักหน่อย กินเลยล่ะ แค่นี้พอ บ่ได้ทอดไข่ให้พ่อบ่ ไข่อยู่ซ้าย ไข่เราซื้อได้ล่ะ บอก เออ เออ ต้มไข่ปลาให้ เดี๋ยวแม่บีตักให้ลูก ข้าวเลยกินก็ได้เด้อ อันนั้นมัน กระชายมันอยู่ในอันนั้น สุดขนาด โอ้ย กินค่ะ แซ่บบ่อีหล่ะ สุดยอด สุดยอด แล่นเข้าดังนึงเด้อ เจ้าหน่อยจังกลืนน้ำลายนำ ครับผม ขอบคุณครับที่ติดตาม แซ่บๆ กัน มากินได้ละ ขนมจีน แซ่บแล้วค่ะ มาเด้อพี่น้อง สุดยอด แล่นเข้าดังมึงเด้อมึง มากินได้ปะ